ముందుగా అయితే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్ అందరూ ఎలా ఉన్నారు? అందరూ బాగుండాలని కోరుకుంటున్నా ఫ్రెండ్స్. ఈ వీడియోలో కనిపిస్తున్న నల్లబొట్ల అబ్రాస్ ఫ్రెండ్స్ మన బ్రీడింగ్ అయితే చెప్పాం కదా ఫ్రెండ్స్. ఇది మన సబ్స్క్రైబరే హిందూపూర్ని అయితే మన లొకేషన్కి అయితే వచ్చి 7,000కి అయితే దీన్ని తీసుకున్నాడు ఫ్రెండ్స్. ఈ క్వాలిటీ నచ్చి అలాగే ఈ వీడియోలో చూపిస్తున్న పెట్టబార్ని కూడా మన సేల్స్కి అయితే పెట్టాం గైస్. ఇదైతే అనంతపురం మార్కెట్లో 5,800కి అయితే మనం అమ్మడం జరిగింది ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్ గైస్. మరిన్ని వీడియోస్ కోసం అయితే మన ఛానల్ని అయితే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఓకే గైస్, థ్యాంక్ యూ.